เกิดอิหยังขึ้น เป็นหยังพ่อภูกับแม่เพิ่งต้องมีความจำเป็นย้ายไปอาศัยอยู่ลาวกับลูกสาวธิดาก่อน ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง ข้อมูลข่าวสารมื้อนี้ท่านผู้ชม FC แฟนคลับได้ฟัง ได้เห็น ได้ฮับ ได้ฮู้ แล้วก็ตกอกตกใจ บางคนยังบ่เข้าใจปัญหาที่บ่าวภูกับแม่เพิ่งกับน้องธิดาลาวพบพ้อเจอมา ท่านผู้ชม เดี๋ยวเจบ่าวลาวจะพาทุกคนไปขยายความ เมื่อประมาณ 11 ชั่วโมงที่ผ่านมานี้ อยู่บ่อยู่เพจของพ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหวว่า พ่อภูแม่เพิ่งต้องได้ย้ายกลับไปอาศัยอยู่ลาวเป็นการชั่วคราวสาก่อน เพื่อทำเรื่องแล่นเอกสารเรื่องจะขอน้องธิดาลาวมาเป็นบุตรบุญธรรมนั่นเอง ท่านผู้ชม เดี๋ยวจะไปอ่านรายละเอียดที่พ่อภูแม่เพิ่งลาวโพสต์ออกมา 11 ชั่วโมงที่ผ่านมานี้เนาะ เพิ่นเขียนว่า ช่วงระหว่างตรวจสอบข้อมูลเอกสาร และความผูกพันการเข้ากันได้ กับพ่อแม่ทางไทย น้องธิดาจะกลับไปอยู่ลาว แต่บ่ได้ไปคนเดียวนะครับ พ่อภูแม่เพิ่งก็ต้องไปใช้ชีวิตร่วมกับน้องด้วย เพื่อให้กระทรวงมาตรวจ อย่าเพิ่งตกใจเด้อ ทุกคนจะได้เห็นความน่าฮักของน้องเหมือนเดิมครับ และจะได้เห็นในมุมการใช้ชีวิตที่ลาวแบบเต็มอิ่ม ว่าจะแก่นแก้วแค่ไหน รอชมทุกช่องทางเหมือนเดิม ขอบคุณเจ้าหน้าที่จากเวียงจันทน์ที่ให้คำแนะนำทุกขั้นตอน ท่านผู้ชม FC แฟนคลับจับใจความได้ว่าก็คือ การแล่นจะเอามาเป็นบุตรบุญธรรม แล่นเอามาเป็นลูกบุญธรรมนี่ กฎหมายข้อกำหนดของทางฟากฝั่งประเทศลาวอาจจะแตกต่างจากทางฝั่งไทย หรือบ่ อาจจะมีความแตกต่างแหละ แต่ว่าท่านผู้ชม อันนี้มันเป็นการเอามาเป็นบุตรบุญธรรมข้ามชาติแหม การเอามาเป็นบุตรบุญธรรมข้ามชาติ มันจะแตกต่างจากการที่เอาเด็กอยู่ในประเทศของตนเองมาเป็นบุตรบุญธรรม มันง่ายดายเด้ เฮ็ดมื้อนี้มื้ออื่นก็เอกสารก็สิแล้ว บางทีนะอาทิตย์เดียว 2-3 วันแบบนี้เด้ แต่การสิเอามาเป็นบุตรบุญธรรมข้ามชาตินี่ มันข้อกำหนดกฎเกณฑ์นี่มันยุ่งมันยากกว่า มันแตกต่างกว่า อันที่หนึ่ง ทางรัฐบาล เขาก็ต้องตรวจสอบให้มันดี ว่าอันที่หนึ่งละเจ้าได้มีกิจการอยู่ลาวบ่ หรือว่าเจ้ามาเฮ็ดหยังอยู่ลาว แล้วจึงมาลึ้งมาแก่นมาซิ่นมาเคยกับเด็กหญิงคนนี้ แล้วพวกเจ้าได้ใช้ชีวิตร่วมกันอยู่ลาวโดนปานใด จึงมีความสนิทสนมจนว่ามีแนวคิดจะเอาไปเป็นลูกบุญธรรม คันอยู่ในเอกสารที่ไปเขียนเว้าเพียงแต่พวกข้อยมาเที่ยว พวกข้อยมางาน มาธุระ 2-3 วันแล้วมาพบพ้อเด็กหญิงคนนี้ แล้วก็สิเอาไปเป็นลูกบุญธรรมเลยปึ๊บปั๊บแบบนี้ ทางด้านรัฐบาล ทางด้านเจ้าหน้าที่ เขาก็อาจจะบ่เซ็นยินยอมให้พวกเจ้า เพราะฉะนั้น ทางออกที่ดีเนาะ ในเมื่อเอกสารไปถึงทางองค์การปกครองเวียงจันทน์แล้ว เขาก็ได้เห็น เขาก็น่าจะติดตามวิดีโอแล้วแหละ ในเมื่อเห็นความฮัก ความแพง ความแสดงออก เรื่องจิตใจของพ่อภูแม่เพิ่ง มีความฮักต่อน้องธิดาลาว ทางออกที่ดี เขาก็เลยแนะนำให้ข้ามมาอาศัยอยู่ทางประเทศลาวพี้สาก่อน เพื่อว่าให้ทางห้องการ ให้ทางหน่วยงานของรัฐ เขาไปกวดสอบว่าเจ้ามีความจริงใจ ว่ามีการใช้ชีวิตร่วมกันจักระยะหนึ่งแล้ว จึงสิเอาไปเป็นลูกบุญธรรม อันนี้มันจึงจะลงล็อกและถูกต้องกับกฎเกณฑ์ มันจึงถูกต้องกับกฎเกณฑ์ มันคือกับอันน่ะ เคสเหตุการณ์หนึ่ง ท่านผู้ชม FC แฟนคลับ คือชาวต่างชาติ อยากจะมา เขาเอิ้นว่าอยากจะโอนสัญชาติมาเป็นสัญชาติลาว อยู่บ่อยู่แล้วเจ้า อยู่ประเทศจีนพุ้นเห็นแล้วว่า ลาวกำลังเป็นประเทศที่กำลังพัฒนาเศรษฐกิจ แล้วก็เวียกที่ข้อยมีอยู่พุ้นน่ะ หน้างานที่ข้อยมีอยู่ทางต่างชาติพุ้น ข้อยสามารถเอามาเปิดและหาเงินได้อยู่ทางประเทศลาว แล้วก็บินมาแล้วข้อยต้องการโอนสัญชาติสิมาเป็นคนลาว บ่ได้เด็ดขาดเด้ เจ้าต้องอาศัยอยู่ลาวอย่างน้อยๆ 10 ปี อาศัยแบบเคลื่อนไหวธุรกิจ เคลื่อนไหวกิจการอย่างน้อย 10 ปี คันเจ้าเคลื่อนไหว 10 ปี เฮ็ดเวียกอยู่ลาวน่ะ คือเอกสารผ่านง่ายที่สุด เจ้าบ่จำเป็นต้องไปหานายหน้า เจ้าหาหลักฐาน เฮือนเจ้าอยู่หม่องใด เจ้าเช่าเฮือนอยู่หม่องใด เจ้าเฮ็ดกิจการอยู่บ้านใด เจ้าประกอบเอกสารตัวนี้ไปเลย เขาจะเฮ็ดง่ายให้ที่สุดเลย อันนี้พ่อภูแม่เพิ่งกับน้องธิดาลาวกะ เจ๊บ่าวลาวคิดว่ามันคงจะบ่แตกต่างอิหยังกันหลายเนาะ เพราะฉะนั้น เขาจึงแจ้งให้พ่อภูแม่เพิ่งเนาะ พาน้องธิดาลาวกลับมาอาศัยอยู่ทางฝั่งลาว แต่อาจจะใช้เวลาเท่าใดเดือน เท่าใดมื้อ เท่าใดเดือน เท่าใดวันนี่ ทางพ่อภูแม่เพิ่งก็บ่ฮู้ อาจจะเป็นระยะสั้นๆ ละมั้ง ที่ว่าให้ทั้งขบวนการ ทั้งเจ้าหน้าที่เพิ่นมาตรวจสอบว่าได้อยู่อาศัยนำกัน จึงเกิดมีข้อผูกพัน ความผูกพันนั่นเอง ท่านผู้ชม FC แฟนคลับ มาฟังความคิดความเห็นของแฟนๆ หลังจากได้ยินข่าวแบบนี้แล้ว ทุกคนจะมีความคิดความเห็นคือแนวใดเนาะ ตกลงนางเป็นลูกเจ้าบ่คะ นางเป็นคนอื่นรับมาเลี้ยงคะ สอบถามเด้อ อยากฮู้ โอ้ย ยังมีบางคนยังบ่ฮู้เทื่อเบิ่งแหม ผมรับมาเป็นบุตรบุญธรรม อันนี้เพจอาจารย์ภูไปตอบเนาะ บางคนยังบ่ฮู้ว่าธิดาลาวเป็นไผใด ทุกคนเอ้ย คนนี้บอกว่า เป็นบุญยิ่งแล ว่าซั่น ทางฝั่งลาว ทางฝั่ง สปป ลาว เพิ่นแนะนำมาให้ถูกต้องตามกฎหมาย นี่แหละบุญ ได้รับเสื้อแล้วนะคะ สวยมากค่ะ คนนี้เนาะ ผู้ต่อมาบอกว่า แล้วธิดาลาวจะได้ โอ้ หลายคนก็เป็นห่วงเนาะ เห็นบ่ แล้วธิดาลาวจะได้กลับมาเมืองไทยไหมคะ มาไหม เดี๋ยวอ่านดู จะได้กลับมาร้องเพลงอยู่ไทยไหมคะ กลับมาครับ ต้องกลับมาเข้าเรียนที่ไทย สรุปรวมแล้วก็ไประยะสั้นๆ แหม ให้เจ้าหน้าที่มาตรวจสอบ ต้องให้เห็นว่าพ่อภูแม่เพิ่งก็เคลื่อนไหวอาศัยอยู่ทางลาวแน่ มันบ่แม่นไปแล้วสิบ่ได้ให้กลับมาเลย ก็มีสิทธิ์ไปๆ กลับๆ ช่วงเจ้าหน้าที่บ่มา เฮาก็สามารถไปได้ ข้ามมาฝั่งไทยได้คือเก่า ท่านผู้ชม FC แฟนคลับ เอ้า คลิปนี้ก็เอามารายงานกันตอนเช้าเพียงส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี